มื้อนี้เนาะ ทางสาวนวลก็สิมาฮ้องเพลงให้ฟังเนาะพี่น้องเนาะ ก็คือเพลงทางอาจารย์สมรเนาะ สมรชื่อเพิ่น เพิ่นแต่งให้เนาะ เดี๋ยวเพิ่นสิเสียใจพี่น้องเอ้ย ทางสาวนวลก็สิฮ้องให้ฟังเนาะ ม่วนบ่ม่วนก็ฟังนำกันเนาะ เพราะว่าเพิ่นแต่งใส่กับชีวิต เกี่ยวกับยูทูบสายบุญ ที่ไปที่มา กะทางสาวนวลกะลัดแต่งแหน่เล็กน้อยเนาะ แบบว่าตัวใดที่มันบ่อันนั้นปานใด สาวนวลกะเพิ่มเติมใส่เล็กน้อยนะ กายหั้นแม่นอาจารย์เพิ่น พี่น้องเอ้ย ทางสาวนวลกะแต่งเพิ่มใส่แหน่น้อยหนึ่ง แต่ว่าจั่งใดกะมาฟังนำกันเนาะพี่น้องเนาะ เพลงกะสิแบบว่าซึ้ง กราบทักทายสบายดีเด้อ พ่อแม่พี่น้อง FC เบิดสุผู้สุคน ก็ยินดีต้อนรับเข้าสู่ช่องสาวนวลสายลุยคือเก่าคือเดิมเนาะพี่น้องเนาะ มื้อนี้ก็อยู่เฮือนอยู่ซานเด้อ พ่อแม่พี่น้องเอ้ย เปิดคลิปมาก็คือว่าเนี่ย บ่ได้ไปทางใด ทางสาวนวลก็ได้เนาะ ทีแรกก็ทางสาวนวลก็ว่าสิออกข้างนอก พ่อแม่พี่น้องเอ้ย ก็คือวิดสงกรานต์เนาะ วิดบ่วิดอันนี้ทางสาวนวลก็บ่ฮู้เนาะ ปกติก็เพิ่นดินในบ้านสาวนวลนี่ 3 มื้อ พ่อแม่พี่น้องเอ้ย ในระยะ 3 มื้อเนาะ เพราะว่ามื้อนี้ก็เริ่มตั้งแต่วันที่ 15 เนาะ 15 16 อะไร 14 เนาะ 14 ไปหา 16 พ่อแม่พี่น้องเอ้ย 17 ทางสาวนวลคิดว่าหลายคนหลายคนก็อาจสิว่าพอแล้วละเนาะ เมื่อยพี่น้องเอ้ย ดินแต่ละมื้อก็คือว่าแหละ อีกตามผู้มักม่วน แล้วก็มักม่วน บ่มักม่วนเนาะ อีกตามพี่น้องเอ้ย คือทางสาวนวลเองนี่ก็อยู่เฮือนพี่น้องเอ้ย บ่ได้ไปดิน บ่ได้ไปเที่ยวทางใดเนาะ อยู่เฮือนอยู่ซาน เป็นหยังสาวนวลจึงหยุดพักผ่อน เพราะว่าทางสาวนวลนี่ย้านพี่น้องเอ้ย ย้านรถย้านลางเนาะ ขี้เหล้าเมายาเนาะ เพราะว่าช่วงนี้ก็ในเทศกาลสงกรานต์ คือดินกินม่วนพี่น้องเอ้ย ก็ย้านเนาะ เฮาก็แบบว่าไปไสมาไสก็เลยแบบว่าระมัดระวังแหน่พี่น้องเอ้ย ก็เลยเป็นมื้อเท่าไหร่ละ ตั้งแต่วันที่อันน่ะ 13 เนาะ ทางสาวนวลหยุดพี่น้องเอ้ย 13 14 15 16 17 5 มื้อพอดีพี่น้องเอ้ย บ่ได้ออกไปข้างนอกเนาะ 5 มื้อพอดี อยู่เฮือนอยู่ซาน อยู่นำลูกนำหลานนี่แหละเนาะ อยู่เฮือนอยู่ซาน ก็เลยมื้อนี้ก็นัดหมายกับบ่าวเสียงพี่น้องเอ้ย นัดหมายกับเพิ่น มีเวียกกับเพิ่นเนาะ จั่งใดก็ฝากพ่อแม่พี่น้องติดตามช่องสาวนวลบ้านป่าเนาะพี่น้องเนาะ ว่ามื้อนี้จุดประสงค์ทางสาวนวลนัดหมายบ่าวเสียงมีหยังเนาะพี่น้องเนาะ ค่อยลุ้นค่อยชมกันต่อไป เพราะว่าทางสาวนวลก็อยู่อีก ทีแรกก็ว่าสิออกไปข้างนอกหั้นล่ะพี่น้องเอ้ย ก็เลยว่าคุยกับบ่าวเสียงแล้ว บ่าวเสียงลาวก็สิไปเวียกไปงานเนาะ ก็เลยว่าทักหาลาวมื้อเช้านี้พี่น้องเอ้ย ก็คือว่าแหละ เฮาก็คุยกันโลดนาน มันบ่มีเวลาเนาะพี่น้องเนาะ หลายเวียกหลายงานคือว่าหั้นแหละ ก็คือมื้อวานนี่ก็อยู่เฮือนเบิดมื้อพี่น้องเอ้ย แต่ก็คือทางสาวนวลนี่เนาะ มันแบบว่าเคยไปออกข้างนอกเนาะพี่น้องเนาะ ค่ำมาได้มาเฮือน แต่ที่นี่แหละ อยู่เฮือนก็แบบ โอ้ย พี่น้องเอ้ย นานค่ำนานมื้อเนาะ เมื่อย สินอนก็บ่ได้นอนดอกพี่น้องเอ้ย ก็เฮ็ดนี่เฮ็ดหั้น แต่ทางสาวนวลก็มีเวลาเก็บเมี้ยนสิ่งของในเฮือนในซานเนาะ ก็ถือว่าหลายเวียกหลายงานอยู่ ก็ถือว่าเฮาก็บ่ได้อยู่ดาราเนาะพี่น้องเนาะ ก็ถือว่าหยุดพักผ่อนหั้นแหละ ในช่วงที่ว่ามันเพิ่นดินเพิ่นม่วนหั้นล่ะเนาะ ย้านคือเว้าหั้นล่ะพี่น้องเอ้ย ไปนำทางนำทางเนาะ เฮานี่ระวังตัว แต่ว่าย้านเพิ่นบ่มีสติมาหาเฮาก็มีเนาะ มันก็หลายกรณีหลายเหตุหลายอย่างพี่น้องเอ้ย แล้วก็มื้อวานนี่ก็เลยอันน่ะ ทางอันน่ะน้องเมย์เนาะ เพิ่นก็เลยว่าอัน เอื้อยตัดคลิปหน้าปกช่องยูทูบให้เฮาได้บ่ ประมาณนี้แหละเนาะ คลิปอันน่ะปก หน้าคลิป เวลาเฮาถ่ายคลิปล่ะพี่น้องเอ้ย น้องเพิ่นก็เลยโทรมาให้ทางสาวนวลน่ะเฮ็ดให้เนาะ เพราะว่าทางสาวนวลก็เคยเฮ็ดอยู่ แต่ว่าสิงามถูกใจบ่ก็อิงตามผู้มักเนาะพี่น้องเนาะ ทางสาวนวลก็สิเฮ็ดแบบเรียบๆ พี่น้องเอ้ย ก็เลยเมื่อวานนี้ก็ป้าเนาะ เริ่มตั้งแต่ 12 โมงมั้ง ที่ว่าทางสาวน้องเมย์เพิ่นทักมาหาเนาะ 12 โมงตัดแล้วตัดอีก ตัดแล้วตัดอีก พี่น้องเอ้ย เป็นหยังคือเป็นแบบนั้น เพราะว่าโทรศัพท์ทางสาวนวลน่ะมันขัดข้อง ขัดข้องอันตัดต่อเนาะ สิอัปโหลดมันมีแนวขัดข้อง ก็เลยว่า อ้าว ลบถิ่ม เอาใหม่ เพราะว่าเราก็ต้องดึงแบบว่าไอดีได้ แล้วก็เฟซบุ๊ก ยูทูบเนาะ ช่องยูทูบ เห็นหน้าปกหน้าคลิปน้องเมย์เพิ่น พี่น้องเอ้ย ก็เลยว่าตกลงกับน้องเพิ่นว่าเฮ็ดได้อยู่เนาะ แต่ว่าบ่ฮู้ว่าคือสิมักหรือบ่มัก ก็ทางสาวนวลก็ตัดทดลองแล้วก็ส่งให้น้องเพิ่นเบิ่งว่าเอาแบบนี้บ่ ก็เลยน้องเพิ่นว่าเอาแบบบ่าวบุญสารวัตรว่าซั่นเนาะ ทางสาวนวลก็มาเฮ็ดลบออกแล้วก็ตัดแล้วก็เฮ็ดให้น้องเพิ่นใหม่ พี่น้องเอ้ย แต่ทีนี้ก็เลยส่งให้น้องเพิ่นว่า เอ้ย เฮ็ดได้ประมาณนี้เนาะ แต่มันก็เพื่อแบบว่าสิรัดแต่ง รัดแต่งแล้วก็เฮ็ดแบบว่านิ่งหั้นนะพ่อแม่พี่น้องเนาะ แบบให้เรียบเนียน ประมาณนั้น ให้มันแบบว่าดูดี คลิปช็อตหรือว่าคลิปสั้นเนาะ คลิปสั้นอันนั้นหน้าคลิปเพิ่นนั่นล่ะพี่น้องเอ้ย นำเสนอรายการช่องหั้นล่ะเนาะ ก็เลยอันส่งให้น้องเพิ่นเบิ่งวันนี้ว่าโอเคเพิ่นว่าเนาะ ก็เลยมาผิดตรงที่ว่าลายอีกพี่น้องเอ้ย ก็เลยน้องเพิ่นว่าอันบ่เป็นหยัง เฮาเปลี่ยนเองเพิ่นว่า ก็เลยเห็นน้องเพิ่นส่งมาให้มันบ่งาม ก็เลยเฮ็ดให้เพิ่นใหม่อีกพี่น้องเอ้ย เบิดมื้อเมื่อวานนี่เนาะ เฮ็ดให้ทางน้องเพิ่นถือว่าครึ่งมื้อหั้นล่ะพี่น้องเอ้ย 12 โมงจนฮอดมื้อ 3 โมงแลง เกือบ 4 โมงพู้นล่ะเนาะ ส่งให้น้องเมย์เพิ่น ก็เลยว่าอันเจ้าเฮ็ดมันบ่งามล่ะ เอาตัวนี้ซะ ว่าทางสาวนวลก็แนะนำเพิ่นไปเนาะ ก็ถือว่าแล้วเรียบร้อยพี่น้องเอ้ย ถ้าว่าเพิ่นบ่มักก็คือไปรัดแต่งแปลงเอาเองเนาะ ก็เฮ็ดให้น้องเพิ่นก็สิประมาณนี้เนาะพี่น้องเนาะ เดี๋ยวทางสาวนวลสิให้เบิ่งทางน้องเมย์เพิ่น นี่เนาะ หน้าปกคลิปเพิ่นเนาะ คือว่าทางสาวนวลเฮ็ดให้เพิ่นประมาณนี้พี่น้อง เฮ็ดสั้นๆ เนาะ ก็คือประมาณแบบ 8 หรือ 9 วิ 9 นาทีเนาะ 9 วินี่แหละพี่น้อง 9 นาทีหรือ 9 วิเนาะ แต่สาวนวลก็บ่นานปานใดเนาะ มื้อนั้นเนาะ ลงไปหาทางน้องเมย์เพิ่นนั่นแหละ เพิ่นก็ได้อันมาเว้าถึงเรื่องอันน่ะ สาวโมเนาะพี่น้องเนาะ ถ้าว่าน้องเมย์เพิ่นบ่เล่าให้ฟังเนาะ มื้อนั้นก็ทางสาวนวลก็บ่ฮู้พี่น้องเอ้ย มื้อนั้นเนาะ ทางสาวนวลก็แวะเข้าไปหา ก็เลยอันบ่เข้าใจอันน่ะน้องเมย์เพิ่นเว้าเนาะพี่น้องเนาะ คิดว่าเพิ่นเอาอีกผัวสองว่าซั่นเนาะ อิหยังผัวสอง สาวนวลก็ฟังอยู่ ผัวสองแบบใดเอ่ย บ่เข้าใจ เอาคนอื่นบ่ หรือว่าแนวใด มาอยู่นำกันกับสาวโมบ่ แต่ทีนี้มันเป็นแบบนี้พี่น้องเอ้ย กกปลายสาเหตุมัน สาวนวลเข้าใจนะ อันน่ะ สาวโมเนาะ ลาวน่ะเอาผัวเก่า คือพ่อน้องน้ำมนต์ เป็นอ้ายของอันน่ะ ผู้ลาวอยู่ปัจจุบันนี้เนาะ เป็นน้องชายของผัวเก่าลาว แต่ทีนี้น่ะ อ้าย แล้วก็น้อง มาอยู่นำสาวโมช่วงนี้น่ะเนาะ ลาวก็ โอ้ย พี่น้องเอ้ย เนาะ ทางสาวนวลก็ โอ้ย บ่ได้ยินน้องเมย์เพิ่นว่าก็บ่ฮู้ พี่น้องเอ้ย บ่จักเนาะ แต่ทางสาวนวลก็ซื้อนมเนาะ ก็เป็นทางผู้หลักผู้ใหญ่เพิ่นยังเป็นห่วงเป็นใยหั้นล่ะพี่น้องเอ้ย อาจสิทำบุญหน้าด้วยกันแหละ เฮาจะมีเยื่อใยต่อกันพี่น้องเอ้ย แบบคอยซัพพอร์ต คอยสนับสนุนเนาะ อันนี้ก็เว้าจากใจสาวนวลเลยเนาะ ก็คือว่าน้ำใจเพิ่นนี่ โอ้ย พี่น้องเอ้ย งดงามอย่างแบบที่ว่า จักสิว่าจั่งใดเนาะ ทางสาวนวลก็เนาะ จักสิว่าจั่งใด ถือว่าน้ำใจเพิ่นงดงามอย่างที่ว่าเหลือล้นพี่น้องเอ้ย ฮู้อยู่นิสัยสาวโมน่ะ ลาวเป็นแบบใด ดีบ่ดีเพิ่นก็ฮู้เนาะ ทางผู้หลักผู้ใหญ่เพิ่นฮู้ แต่ว่าเพิ่นก็ยังมีแบบว่าจิตใจแบบว่า อยากซอย ก็คืออยากซอยน้องน้ำมนต์เพิ่นเนาะ แต่ว่ามื้อนั้นทางสาวนวลเห็นก็จ่อยๆ ไปพี่น้องเอ้ย จ่อยแล้วก็ผอมแฮงเนาะ ก็เลยคิดดูตนอยู่ เฮาก็บ่สามารถซอยเพิ่นได้เนาะ อันนี้ขึ้นอยู่กับว่านิสัยใจคอเพิ่นเนาะ ขึ้นอยู่กับว่า จั่งใดเนาะ ทางสาวนวลก็เว้าบ่ถึกพี่น้องเอ้ย เอ้า โอ้ย เนาะ ลมพัดพี่น้องเอ้ย ลมพัด พัดไปพัดมา มื้อนี้ก็เลยอยู่เฮือนเนาะ นั่งถ้าทางบ่าวเสียงเพิ่นมาหาพี่น้องเอ้ย ทางสาวนวลก็เลยมาเล่านั่นนี่แหละเนาะ แล้วก็น้องเมย์เพิ่นก็ไปยินดีนำเพิ่นเนาะ เพิ่นได้รถใหม่มื้อนั้นพี่น้องเอ้ย ไปยินดีนำเพิ่น อันนี้เนาะ ทางสาวนวลก็สิมาฮ้องเพลงให้ฟังเนาะพี่น้องเนาะ ก็คือเพลงทางอาจารย์สมรเนาะ สมรชื่อเพิ่น เพิ่นแต่งให้เนาะ เดี๋ยวเพิ่นสิเสียใจพี่น้องเอ้ย ทางสาวนวลก็สิฮ้องให้ฟังเนาะ ม่วนบ่ม่วนก็ฟังนำกันเนาะ เพราะว่าเพิ่นแต่งใส่กับชีวิต YouTube เนาะพี่น้องเนาะ เกี่ยวกับ YouTube สายบุญ ที่ไปที่มา ก็ทางสาวนวลก็รับแต่งแหน่เล็กน้อยเนาะ แบบว่าตัวใดที่มันบ่อันนั้นปานใด สาวนวลก็เพิ่มเติมใส่เล็กน้อยนะ กายหั้นแม่นอาจารย์เพิ่น พี่น้องเอ้ย ทางสาวนวลก็แต่งเพิ่มใส่แหน่น้อยหนึ่ง แต่ว่าจั่งใดก็มาฟังนำกันเนาะพี่น้องเนาะ เพลงก็สิแบบว่าซึ้งแหน่เนาะ ก็สิฟังแล้วก็สิเหงาๆ หงอยๆ แหน่พี่น้องเอ้ย จั่งใดก็ทางสาวนวลก็สิฮ้องให้ฟังเลยเนาะ พี่น้องเอ้ย เริ่มเลยเนาะพี่น้องเนาะ จั่งใดม่วนบ่ม่วนก็มาฟังนำกันเนาะพี่น้องเนาะ ว่าเสียงสาวนวลก็บ่แม่นนักฮ้อง บ่เคยฮ้องเพลงปานใดพี่น้องเอ้ย ครั้งแรกที่ว่าทางสาวนวลก็สิฮ้องออกในคลิปเนาะพี่น้องเนาะ ม่วนบ่ม่วนก็อย่าว่ากันเด้อพี่น้องเอ้ย เสียงสดๆ ใสๆ นี่ล่ะเนาะ โดย น้ำตาใดคลอ คือท้อแท้นอชีวิต ดอหาถ่ายคลิป บางมื้อบ่ได้พักเซา ย้อนเกิดมาจน อดทนสู้ซนบ่เซา ไปหาถ่ายคลิปแต่เช้า เอาใจ FC เรื่อยมา เสียงล้มเสียงตาย คิดมาเป็นตาอยากหัว บางมื้อรถหัว จูงย่างจนว่าขาลอย เมื่อยม้อยก็สู้ เพราะเฮาอยากดังคือเขา กดไลค์ให้แหน่ FC พอมีกำลังใจขึ้นมา ตัดคลิปลงไป คนเบิ่งบ่ถึงฮอด 100 คิดมามันค่อย เมื่อยม้อยแท้นอหัวใจ คิดอยากถอนตัว ก็คิดเห็นครอบครัวของเฮา น้ำตาซึมเบา อดสาถ่ายคลิปเรื่อยมา น้ำตาใดคลอ คือท้อแท้นอชีวิต เลาะหาถ่ายคลิป บางมื้อก็นั่งเหงาหงอย ตัดคลิปลงไป แถมยังดราม่าบ่เซา คิดมามันเศร้า อยากเซาเฮ็ดช่องยูทูบแล้ว ประมาณนี้ละพี่น้องเอ้ยเนาะ แต่บ่ฮู้ว่าม่วนหรือบ่ม่วนบ่ฮู้ ทางสาวนวลก็ โอ้ย พี่น้องเอ้ย อันนี้ก็ต้องขอขอบคุณขอบคุณทางอาจารย์สมรเพิ่นเนาะ ที่ว่าแต่งให้เนาะพี่น้องเนาะ แต่ว่าทางสาวนวลก็ยังฮ้องบ่เป็นพ่อแม่พี่น้องเอ้ย เพราะว่าบ่ได้สู่ได้ฮ้อง บ่ได้สู่ได้หัดเนาะ หลังจากที่เพิ่นแต่งมาให้แล้วก็อยู่นิ่งเฉยพ่อแม่พี่น้องเอ้ย ก็บ่มีเวลา อีกอย่างทางสาวนวลก็คือว่าเอาล่ะเนาะ บ่มีอารมณ์แน่พ่อแม่พี่น้องเอ้ย เฮาเฮ็ดเวียกหยังมาเมื่อยแล้ว บัดเฮาสิมานั่งฮ้องเพลงมันก็เป็นไปบ่ได้เนาะ อาจสิฮ้องนำเฮือนนำซาน คนใกล้บ้านเนาะ เขาสิว่าผีบ้าพ่อแม่พี่น้องเอ้ย บางคนเพิ่นก็สิบ่ฮู้เนาะว่าเฮาแบบว่าจั่งใดเนาะ เพิ่นบ่เข้าใจในสิ่งที่เฮาเฮ็ดเฮาทำหั้นล่ะ แต่ก็บ่ได้ว่าเพิ่นดอกเนาะพี่น้องเนาะ อ่ะ ก็สิประมาณนี้ล่ะพ่อแม่พี่น้องเอ้ย ฮ้องเพลงให้พ่อแม่พี่น้อง FC ฟัง ม่วนบ่ม่วนเนาะ ก็เม้นมาหาทางสาวนวลได้เด้อเนาะ แนะนำกันได้เนาะพี่น้องเนาะ โดย อ่ะ ก็สิประมาณนี้ล่ะพ่อแม่พี่น้องเอ้ยเนาะ อ่ะ จั่งใดเนาะ ทางสาวนวลก็สิได้ขอจบคลิปก่อนเด้อพ่อแม่พี่น้องเอ้ย เว้าผิดเว้าถูก เว้าบ่นัวหัวบ่ม่วน ผิดพลาดประการใด ก็ขอโทษขออภัยเนาะพี่น้องเนาะ จั่งใดก็ฝากพ่อแม่พี่น้อง FC เบิดสุผู้สุคน อย่าลืมกดไลค์กดแชร์ แล้วก็กดติดตามให้ทางสาวนวลนี่เด้อ พอมีกำลังใจสู้ต่อเนาะ โดย จั่งใดคลิปนี้ไปแล้ว พี่น้องเอ้ย ขอกล่าวคำว่า สบายดี